สวัสดีค่ะ เอฟซีทุกท่าน สวัสดีพี่น้องป้องปายทั้งฝั่งไทยฝั่งลาวเด้อพี่น้องเด้อ เอฟซี โอ้ ช่วงนี้ก็จะเงียบนิดนึงนะคะ ช่วงนี้เงียบนิดนึง บ่ได้มีคลิปมาลงเลย เนื่องจากว่าร่างกายบ่พร้อมเนาะพี่น้องคะ เป็นหวัดนะคะ เอฟซี ร่างกายไม่ค่อยโอเคนะคะ ช่วงนี้อากาศจะเปลี่ยน เข้าสู่หน้าหนาวเนาะ อันนี้เสียงก็ยังบ่ทันดีนะคะ ขออภัยด้วย ก็เราจะมาเข้าเรื่องกันเลยนะคะ วันนี้ภูมีเรื่องราวมาเล่าให้เอฟซีฟังเช่นเคย เรื่องราวนี้ก็สร้างขึ้นเพื่อความบันเทิงนะคะ จากเรื่องจริงแล้วก็มีส่วนดัดแปลงอยู่บ้างนะคะ เล็กๆ น้อยๆ ให้เป็นสีสันเนาะทุกคนเนาะ ขอบคุณทุกการรับชมนะคะ ไม่พูดพร่ำทำเพลง ไปกันเลยค่ะ ครอบครัวนี่นะคะ ครอบครัวนี้จะเป็นครอบครัวที่แบบว่าฐานะค่อนข้างที่จะแบบว่าพอมีพอกิน บ่ได้ร่ำรวยอิหยังมากมาย เพิ่นมีลูกสาวผู้หนึ่ง เป็นธรรมดา ลูกผู้เดียวในบ้าน ฮักหลายแพงหลายเนาะ ไผก็ฮักนั่นล่ะ แล้วบาดนี้พยายาม พ่อแม่เนี่ยพยายามผลักดันให้ลูกเนี่ยเรียนสูงๆ จะได้มีงานมีการดีๆ ทำอาชีพที่แบบว่าเลี้ยงเจ้าของได้จั่งซี้แหม ความหวังของพ่อแม่เนาะ ก็พยายามผลักดันส่งเพิ่นเรียน ส่งเท่าใดก็จะแม่นส่ง บัดลูกเขาเจ้าคือจั่งบ่ได้ต้องใช้เงินมากมาย พ่อแม่ก็เลยคิดในใจเนาะ เดี๋ยวก็ขอ เดี๋ยวก็ส่งให้ ว่าเฮ็ดนั่นเฮ็ดนี่ กิจกรรมค่าเทอมแหน่ จักแม่นหยังหลายอย่าง พ่อแม่ก็พยายามอย่างเต็มที่อะ เพราะว่าอยากจะให้ลูกอะมีอนาคตที่ดี ทุกคนนั่นแหละเนาะ ทุกคน บ่ว่าสมัยใดคือกัน คือแบบความหวังดีของพ่อแม่บ่มีที่สิ้นสุดจั่งซี้นะ แต่ว่าลูกสาวน่ะก็ไปก็ว่าไปเรียน แต่ว่าก็เรียนบ่จบจักเทื่อ บ่จบ เดี๋ยวทีนี้ล่าสุดว่าบ่เรียนต่อ ล่าสุดว่าบ่เรียนต่อ บ่เรียนต่อแล้วบาดนี้ก็ เว้าง่ายๆ ก็คือเรียนบ่จบนั่นล่ะ พ่อแม่ก็ว่า เอา เรียนบ่จบ ส่งไปอิหยังก็ขายส่งลูกเบิด ว่าซั่นเถาะ อิหยังก็ขายส่งลูกเบิด ว่า อ้าว เฮ็ดจั่งใดล่ะบาดนี้ลูก เจ้าเรียนบ่จบ เจ้าสิเฮ็ดจั่งใด สิมีงานมีการทำ แล้วก็พอบ่เรียนเนาะ ก็มีความคิดใหม่ ความคิดใหม่ว่าอยากจะมาขอเงินพ่อแม่ ว่าอยากจะมาเปิดร้าน คือหมายถึงว่าเป็นกิจการเจ้าของนั่นนะ แต่ว่ากิจการเจ้าของจั่งใดลูก พ่อแม่ก็บ่มีเงินจั่งซี้เนาะ พ่อแม่ก็ แต่ว่าก็เว้าบ่ได้คือเก่า โต้แย้งบ่ได้ เพราะว่าเพิ่นลูกผู้เดียวนั่นนะ คันบ่ทุ่มให้ลูก บ่ช่วยเหลือลูก สิเฮ็ดจั่งใด สิช่วยไผจั่งซี้แหม เพิ่นก็มีความคิดจั่งซี้เนาะ ก็ส่งให้ ล่าสุดก็คือแบบไปกู้ไปยืมมา เป็นที่นาชิ้นสุดท้าย ชิ้นสุดท้ายที่ให้ลูกแล้ว เบิดทุกอย่างจากที่มีมาจั่งซี้แหม ลูกก็เอาไป ก็ว่าสิไปเฮ็ด แล้วทีนี้ก็ไปเฮ็ด ก็ไปบ่รอดอีกคือเก่า เจ๊ง เบิด เงินที่พ่อแม่ให้เอาไปลงทุนก็เบิด เบิด แต่บาดนี้ก็ไปต่อบ่ได้ ก็ไปทำงาน พ่อแม่ก็ มันหมดแล้วลูก ต่อไปเนี่ย เจ้าก็ต้องไปหางานทำ งานหยังที่ว่า ที่เฮ็ดได้ เจ้าต้องเฮ็ด เพราะว่าพ่อแม่เบิดโตแล้ว เพราะเฒ่าเจ็บเพราะปากท้อง พ่อแม่เนี่ยก็สิบ่รอดแล้วจั่งซี้แหม ลูกก็ พอมันหมดแล้วเนาะ ลูกก็ไปทำงาน ไปทำงานก็ไปมักหนุ่ม ไปมักหนุ่มคนหนึ่ง หนุ่มก็เป็นหนุ่มต่างชาติพู้นเด้ มัก แล้วบาดนี้ก็คบหากัน ก็บาดนี้เขาก็ว่า ก็สิไปบ้านแฟนเนาะ ไปบ้านแฟนก็บ่มีเงิน ทำงานบ่กี่เดือนก็เงินบ่พอใช้ ก็จำเป็นมาขอเงินพ่อแม่อีก เนื่องจากคุยกันว่า ค่าใช้จ่ายการเดินทาง เขาจะเป็นคนรับผิดชอบ แล้วบาดนี้ เรื่องเอกสารของคุณน่ะ คุณต้องทำเอง คุณก็รับผิดชอบเอา เขาว่าแบบนี้เนาะ เจ้าของก็อยากไป ด้วยความที่ว่าคนกำลังฮักกันเนาะ ก็อยากไป บัดบ่มีเงินก็มาหาพ่อแม่อีก มาขอเงินไป ขอเงินไปทำเรื่องเกี่ยวกับเอกสารเจ้าของนั่นล่ะ มันก็บ่หลาย แต่ว่าเป็นช่วงที่พ่อแม่บ่มีเงินเนาะ เงินก้อนเล็กก้อนน้อย มันก็คือหลายนั่นนะ ก็จำเป็นได้หาให้อีก เพิ่นก็หาให้ลูกไป เพิ่นก็ไปเฮ็ดเรียบร้อยทุกอย่างก็ไป เขาก็รับผิดชอบในการเดินทาง เพราะว่าการเดินทางมันก็หลายอยู่แล้วจั่งซี้เนาะ ก็ได้ไป ได้ไปแล้วบัดทีนี้ ไปก็บ่ส่งข่าวมาหาพ่อแม่เนาะ ไปก็บ่หลายเดือนดอก ปกติมันก็แค่ 3 เดือนเนาะ เขาว่าไปเยี่ยมจั่งซี้นะ แล้วทีนี้เนาะ ชาวบ้านก็แซวหยอกจั่งซี้นะ ว่า โอ้ ดีแล้ว เจ้าได้ลูกเขยต่างชาติพู้นน่ะ เจ้าก็สิสบายติต่อไป เห็นบ่ เขาร่ำรวยเบิด ผู้ใดที่ว่าได้แฟนแบบนี้จั่งซี้นะ ชาวบ้านก็ว่า ก็แซวหยอกไปจั่งซี้เนาะ ลาวก็ว่า โอ้ย ถ้ามันเป็นจริงก็ดีนั่นล่ะ เพราะว่าไผที่ได้ผัวจั่งซี้ จะมีฐานะดี มีฐานะดี บ้านหลังใหญ่ มีที่ดินที่ดอนซื้อไว้หลาย ก็สิเป็นลักษณะนี้กันทุกคนน่ะนะ เว้าเรื่องว่าคนอื่นนะ ลาวก็แอบดีใจว่า ก็สาธุให้ได้แล้ว เพราะว่าลาวทุ่มเทมาเบิดทุกอย่างแล้วจั่งซี้เนาะ แล้วบาดนี้ก็เงียบ หายไปหลายเดือน ลูกอะ หายไปหลายเดือน ก็มีคนที่แบบว่าเขาได้ผัวต่างชาติจั่งซี้เนาะ มาเยี่ยม มาเล่นบ้าน มาหยังจั่งซี้ ก็มาหาลาวเนาะ ว่าลูกลาวน่ะมีแฟนจั่งซี้จั่งซี้นะ ก็เลยว่า เป็นจั่งใดแหน่ ก็มาคุยกัน ลาวก็ว่า โอ้ย บ่แม่นว่าสิได้ผัวฝรั่งต่างชาติแล้ว สิแม่นว่าสิรวยเด้ ข้อย กว่าข้อยสิมีบ้าน มีรถ มีที่ดิน ที่เขาที่คนเห็นนี่ ข้อยไปอยู่นำเขานั่น ข้อยแต่งแล้วไปอยู่นำเขานี่ คือข้อยไปทำงานเด้ ข้อยก็ไปทำงานคือกัน ลาวว่าเนาะ สำหรับคนที่ลาวมีผัวต่างชาติจั่งซี้นะ ลาวว่า ข้อยก็ไปทำงานอยู่บ้านเขาเจ้า เงินส่วนหนึ่งนี่ เงินข้อยทำงานเด้ ผัวก็บ่แม่นว่าสิให้ข้อยมากมาย ถ้าว่าบ่ทำงานนี่ ก็คือว่าเขาก็เลี้ยง เขาก็ดูแล แต่ว่าเขาก็บ่ได้ให้มากมาย เพราะว่าเขาบ่ได้ฐานะดีจั่งซี้แหม ถ้าว่าเจ้าโชคดีได้ผัวรวยเนี่ย แม่นอยู่ เจ้า เขาอาจจะให้ เขาอาจจะซัพพอร์ตดูแลทั้งบ้านทั้งหยังเจ้าทุกอย่าง แต่ว่าถ้าเกิดว่าคนบ่ได้ฐานะดีหยังมากมาย เฮาก็ต้องไปเฮ็ดงานคือกัน บางคนนี่ ผัวเมียบางคนนี่ มันต้องแบ่งออกคนครึ่งเด้ ก็มีเด้ บ่แม่นว่าสิดีเบิด บ่แม่นสิรวยเบิดเด้ ลาวก็มาเว้าให้ฟังเนาะ คือหมายถึงว่าลาวมาเว้าถึงชีวิตจั่งซี้แหม ชีวิตที่แบบว่าได้ผัวแบบว่าผัวต่างชาติจั่งซี้เนาะ บ่แม่นว่าสิรวยกันทุกคน ลาวก็เว้าให้ฟัง คือหมายถึงว่าลาวเว้าให้ฟังถึงเหตุผลจั่งซี้นะ เล่าให้แม่ฟังว่าลูกเจ้าของจักไปจั่งใด แล้วทีนี้มันก็โดนเนาะ หลายเดือน ก็ลูกก็บ่ส่งข่าวกลับมา ที่จริงอะ คือลูกกลับมาแล้ว กลับมาไทยแล้วจั่งซี้ กลับมาบ้านแล้วจั่งซี้ แต่ว่าลูกน่ะบ่ติดต่อพ่อแม่มา บ่ติดต่อมา คือหมายถึงว่า พอกลับมาจั่งซี้ หนุ่มน่ะก็บ่สานต่อความสัมพันธ์ หนุ่มบ่ไปต่อ คือหมายถึงว่ามันเข้ากันบ่ได้ พอไปอยู่ ไปหากันแล้วจั่งซี้ ไปอยู่นำกันจริงๆ อะ มันเข้ากันบ่ได้ เข้ากันบ่ได้ แล้วบัดนี้ก็กลับมา กลับมาก็คือแบบเลิกกันไปแบบเนี้ย เลิกกันไปก็ทำงานอยู่ไป พอกลับมา มาบ้านเจ้าของ ก็มามีแฟนอยู่บ้านเจ้าของ คนบ้านเจ้าของ หมายถึงว่าคนประเทศเจ้าของจั่งซี้นะ ก็มี คือเบื่อว่าซั่นเถาะ เบื่อ คิดว่าชีวิตมันสิดี แบบพอไป มันก็บ่เป็นอย่างที่คิด ก็เลยกลับมา ก็มาคบคนอยู่บ้านเจ้าของจั่งซี้ แต่ว่าก็บ่ติดต่อหาแม่ ก็ทำงานหาเลี้ยงปากเลี้ยงท้องเจ้าของไปจั่งซี้นะ พอสุดท้ายไปบ่รอด คบคนบ้านเจ้าของก็ไปบ่รอด ก็เลยกลับมาหาพ่อแม่ กลับมาก็กลับมาแต่โตนั่นล่ะ ชีวิต ทั้งชีวิตมันแบบว่าคล้ายๆ แบบล้มเหลวตลอดจั่งซี้แหม บ่มีจุดหมายปลายทาง คิดว่าคบกับไผก็คิดว่าสิอยู่รอด คิดว่าจะพาเจ้าของนั่นแบบว่า จั่งใดอะ แบบว่าสภาพการเป็นอยู่มันดีขึ้นจั่งซี้แหม แต่ก็บ่เป็นอย่างที่คิด คบคนใดก็พัง อยู่นำกันบ่ได้ อันหนึ่งคือนิสัยเจ้าของก็สิเป็นคนแบบว่า บ่แม่นคนที่แบบขยัน บ่แม่นคนที่แบบ นิสัยก็แบบว่าสิเป็นคนดีจั่งซี้นะ มันก็เลยไปกันบ่รอด คบกับไผก็ไปบ่รอดจั่งซี้ พ่อแม่เนี่ยก็คือกลับมาหาพ่อแม่นี่ ทุกอย่างก็ทุ่มเทให้ลูกเบิดแล้วจั่งซี้แหม พ่อแม่ก็อยู่แบบลำบากหั้นนะ กลับมา กลับมาบาดนี้ก็มาเฮ็ดนา เฮ็ดนาซอยพ่อแม่ลำบาก ลำบากแล้วเฮ็ดนาเนาะ ความหวังพ่อแม่คิดว่าลูกจะเรียนสูงๆ แล้วก็มีงานมีการ เฮ็ดงานดีๆ ว่าซั่นเถาะ แล้วมันบ่เป็นอย่างที่คิด เรียนก็บ่จบ ทำงานอิหยังก็ไปบ่รอด ไปเฮ็ดเดือนสองเดือนก็กลับไป เป็นคนที่บ่แม่น บ่เป็นคนที่ขยันเฮ็ดงานเนาะ ก็ได้ออกจากงาน เดี๋ยวบัดทีนี้พ่อก็ว่า มันคงจะบ่พ้นทุ่งนาหรอก มันคงสิบ่พ้นชาวนา กลับมาอยู่บ้าน มาเฮ็ดนา มาเอาผัวอยู่บ้านซะ พ่อแม่ว่าเนาะ แล้วก็กลับมา กลับมาพ่อแม่นั่นก็หาผัวให้ เอาเว้าง่ายๆ ว่าคนในบ้าน พ่อแม่ว่าลูกเนี่ย แบบว่าไปใช้ชีวิตในโลกกว้างมากๆ พอแล้ว ถ้ามันจะได้ดี ถ้ามันจะดี มันดีแล้วลูก พ่อแม่ว่ามันดีแล้ว ตัดสินใจอยู่แบบพอเพียง ใช้ชีวิตคือจั่งกับพ่อแม่เคยอยู่มานี่ล่ะ พ่อก็เลยว่า ให้แต่งงานซะ ให้แต่งงานให้เอาผัวซะ พ่อหาให้จั่งซี้นะ พ่อแม่หาให้เนาะ คือเจ้าของนี่ก็เต็มที่แล้ว ไปมาเบิด เห็นมาหลายแล้วนั่นนะ เห็นมาหลายแล้ว ก็เลยตัดสินใจว่า เออ เอาก็เอา เอาก็เอา ชีวิตที่ผ่านมาถ้ามันจะดี มันก็ดีแล้วล่ะ แต่ว่ามาถึงจุดนี้ก็ยังบ่เห็นว่ามีหยังดีจั่งซี้นะ ก็ตัดสินใจเอาผัว สรุปคือไปทั่ว ไปได้ไกล แต่ว่าก็บ่ถึงไส บ่ถึงฝัน ก็ต้องกลับมาเป็นชาวนาคือเก่า มาเฮ็ดนา แล้วก็มาใช้หนี้ที่พ่อแม่ไปกู้ไปยืมมาให้เจ้าของนั่นล่ะ แต่อย่างน้อยก็ดีเด้ที่บ่ถิ่มไปเลยเนาะ อย่างน้อยที่ว่าบ่ถิ่มไปเลย อย่างน้อยก็กลับมา กลับมาอยู่กับพ่อแม่ มาใช้หนี้ที่ลาวไปกู้ไปยืมมาส่งลูกเรียนนั่นล่ะ ส่วนหนึ่งก็ขายทรัพย์สินที่มี ส่วนหนึ่งก็เป็นที่นาที่ดินก็เอาไป อยู่ไปกู้ไปยืมจั่งซี้นะ ก็ต้องมาใช้มาแทนเนาะ โอ้ บางคนว่าส่งลูกเนี่ยจนเบิดโตก็มี แต่ว่าสุดท้ายเรียนบ่จบ งานทำก็บ่มี บางคนก็ไปได้ดี บางคนก็มีงานมีการ เฮ็ดให้พ่อแม่ภูมิใจได้ก็หลาย แต่ว่าส่วนที่บ่ประสบความสำเร็จก็หลายคือกัน ไปเรียน ไปๆ มาๆ ก็ว่า โอ๊ย เอาผัวแล้วก็กลับมาอยู่บ้าน มาเฮ็ดนาคือเก่า เฮ็ดจั่งใดได้เนาะ เฮาเป็นคือแบบว่าพ่อแม่มันก็ต้องเป็นสะพาน เป็นคือจั่งเรือ เรือต้องนำส่ง ต้องส่งลูกให้ถึงที่ ถึงเป้าหมาย ถึงจุดหมายจั่งซี้ ลำบากปานใดก็ต้องกวักต้องพายไป คิดว่าหลายๆ คนก็สิเป็นลักษณะคือเรื่องราวนี่แหละ อันเนี้ยก็ส่วนหนึ่งก็เป็นเรื่องจริง ส่วนหนึ่งก็เป็นการเสริมเติมแต่งให้มันดูน่าฟังนะ เจอกันคลิปหน้าค่ะทุกคน ถ้าดูว่า FC ท่านใดที่ได้ฟังเรื่องราวนี้ มีความคิดเห็นจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ ปัญหาครอบครัวนี่มันบ่แม่นแค่ผัวๆ เมียๆ แต่งงานกันแล้ว อยู่กันบ่ได้ แตกแยก แต่ว่ามันก็เป็นปัญหาในการที่เฮาต้องซัพพอร์ตลูก คนในครอบครัว มีปัญหาจั่งใด ไปจั่งใด มาจั่งใดจั่งซี้ มันก็เป็นปัญหาของครอบครัวคือกันเนาะ เจอกันคลิปหน้านะคะ ขอบคุณทุกการรับชม ช่วงนี้คลิปก็สิเงียบแหน่ บ่ค่อยได้อัปเดต บ่ได้ค่อยอัปคลิปลงในช่องบ่อยทุกวันเหมือนเมื่อก่อน เพราะว่าผู้ร่างกายบ่ค่อยแข็งแรง เป็นหวัดพี่น้อง ร่างกายบ่ทันได้ปกตินะคะ แต่ว่าก็ขอบคุณกำลังใจที่ FC หลายๆ ท่านคอยอยู่ให้กำลังใจเสมอ บางคนเพิ่นก็ว่า โอ้ ชอบ บางคนเพิ่นก็ว่าดูทุกคลิปเนาะ ขอบคุณหลายๆ นะคะ เจอกันคลิปหน้าค่ะ สวัสดีค่ะ